exactly where it leads, but I watch us go round and round each time. You got that dream, daydream look in your eye, and I got that red lip clap. 와, 씨. 성남동에 화재가 났는데 지금 이렇게 다 난리가 났다. 이거 먹고 나서 원래 그 동네 있냐? 가야지. 이따가 12시 때 가면은 아빠한테 줄 거예요. 여기 봐봐. 빨리 해 지금. 저는 또 제 최애 잠바를 입고 계양천에 가고 있습니다. 아직 좀 덜 피. 주말 되면 많이 필 것 같은데. 여러분 이거 봐봐요. 전에 왔다. 아직 이모공원 아직 안 돼. 이모시장에서 맛있는 거. 요즘 좋아하는 짭짤. 오빠가 사준 거. 폈는데 밤이어가지고 안 보여. 농담을 치면 잘 되지도 않으면 되지죠. 여기 옆에서 저거야 시원하다. 여긴 또 거의 떨어졌어. 못 들어갔어. 아, 드디어. 지역은 아직 피가 많고 꽃들이 많다. 내 신발 신고 어떻게 나도 찍었어. 저는 낙골당에 왔습니다.
집 동네에 와서 국밥 먹으러 오기. 예. 완국. 이거는 민분이 좋아하는 참외. 완성. 뿅. 척도 등을 중력적으로 공격하고 열차 내 적정 온도가 유지될 수 있도록 관리하고 있습니다. 걸렸어. 짜라락 짝짝. 2년 만에 온 서울. 어떠신가요, 기분이? 캐럿. 이런 것도 있었나? 찌릿는다. 그치? 봐봐. 발장을 왜 끼신 거죠? 도망간다. 오늘 오빠 있어, 오늘 오빠. 랑뚜껑이.
내 손가락 한 마디보다 더 작아. 멸치야 멸치. 대박이다. 하나면 딱 하나였네. 신기하다. 짠. 맛있게 먹어. 먼저 먹어. 그래도 많아요. 어때? 맛있어요. 그 과일도 먹어봐. 얘는 뭐게? 먹은 거야. 안 해. 맛있게 먹어라. 근데 우리 집에서 엄청 잘 먹었잖아. 그냥 먹었어. 저희 오빠가 두 번째였나? 두 번째는 세 번째인가 저희 집에 초대받아서 왔거든요. 근데 저희 오빠가 이거를 참외를 되게 잘 먹는 거예요. 그래가지고 엄마도 참외를 좋아하는 줄 알았고, 그래서 참외가 집에 많아서 집에 좀 있었거든. 어제 엄마가 장 봐가지고, 그래가지고 엄마가 참외 잘라가라 깎아주라고 해서 깎아온 건데 그때 엄청 잘 먹던데. 그래서 엄마가 너 이쪽에 스팟이라 사람 엄청 많아. 많이 내린다. 뭐 하는 것인가? 뭐해? 잠자고 있다. 얼굴이 안 보여. 귀여워. 몽골이는 안 되겠지? 맛있게 먹을게. 음식은 메마드. 어머. 인지 먹천 만개.
아라뱃길 쪽 왔는데 안쪽으로는 아직 꽃이 있다. 마지막 벚꽃이다. 마지막 벚꽃을 만끽하기. 우리 엄마가 좋아하는 거. 꽃잔디. 이게 아닌 거. 오늘 점심은 햄버거. 아, 이거. 우리가 어디에 왔냐면요. 국회의사당에 왔습니다. 이렇게 올라오면 저기 사람 볼수록 많아 보여. 이게 시간인가 봐. 쟤는 보통 내 거는 고기 추가 해준다고 했는데 싫다고 했어. 밑에 이런 것도 있었어. 녹차. 좀 있었는데. 잘 먹을게. 맹뽕이 저번에 사준 거 얼려왔어. 진짜 어떻게 해서 올라와가지고 진짜 힘들다. 죄송한데 여기 직원 휴게실은 어디 있어요? 직원 휴게실은 지하 쪽에 있다고 들었는데 아. 저도 아직 안 가봐가지고 저는 기거 식당 가서 쉬고 있어요. 아 그래 감사합니다.
가방 바꾸는 바람에 명찰을 까먹고 안 가졌다. 아씨 망했네. 드디어 퇴근. 데리러 왔는데 바보같이 다른 데에 있었다. 바보. 그래도 고마워. 장소 아니. 여기 벽도 바르고 여기 완료. 여기 두고 와서 빼보는데. 못난이가 왔습니다. 진짜 연니 희재를 찾고 있는데 안 보여요. 그거 결국 찾다. 드디어 먹어본다. 파이브 가이즈. 감자튀김은 없다. 이거는 뭐야? 몰라. 뭐가 빠지? 여기는 야채랑 그런 거 서브웨이처럼 고를 수가 있어요. 저는 저는 피클이랑 머스타트만 빼고 오빠는 다 넣었어요. 다 넣고 스테이크 소스. 저는 먹어봐. 소유권 피클 뺐어? 내 거 피클 안 넣었대. 어때? 왜 이거에 미치는지 몰라. 어때? 별 차이를 모르겠는데. 그래? 그냥 패치가 좀 두껍다는 거. 맛있는데? 어? 응. 약간 맛있고 오빠는 별론가 봐요. 땅콩이 간이 돼 있나 봐요. 짭짤해요. 드디어 개성 조각 나도 먹지롱. 그냥 가방이 녹아가지고 망가졌다. 그래도 괜찮아. 오, 소리 난다. 아. 이렇게 10분도 다 분리해야 한다고 합니다. 득템 3,000원. 엄마 잘 먹을게요. 망고, 이것도 망고. 이제 타코도 먹어볼 거예요. 타코를 먹어볼 거예요.
이젠 디저트 시작. 와플. 아이스크림만 이렇게. 아, 별로 됩니다. 아, 재워봅시다. 맛있어. 범죄도 시를 보러 왔다. 네, 감사합니다. 오빠가 사줬지롱. 귀엽지롱. 이거 집에 가서 세탁해서 머리털도 귀여워. 마음에 들어. 컴온. 남자애도 사주고 있어. 욕보가 되자. 안녕. 세탁해서 아주 깨끗해졌지. 여기 뒤에가 좀 들들 돼가지고 한번 싹 꼬매고. 이쪽이 꾸미기 완료. 예쁘지? 케이크를 찾으러 가는 날. 거는 쫙 갈라지고. 왕달지롱. 조합을 두 개로 먹기. 야마나나나. 왜? 동반 1인까지 된대. 왔다. 알바 끝나고. 준식이. 아, 이렇게 포토존 있네. 아, 너무 귀여워. 짱 귀여워. 열심히 담았습니다.
4만원치나 사고. 내가 샀다. 삼치랑 공구가 잘 스무디. 나 처음 먹어봐 스무디 킹. 조심히 잘 가자.